Good morning. เน่เน่ Good morning. เน่เน่ Good morning. ว้าว Good morning. Good morning. หลับต่อแล้ว นี่หลับแล้ว นี่หลับแล้ววันนี้ ครับ สวัสดีค่ะ สวัสดีค่ะ ทำอะไร ไปดิ เออ สิบนิ้วพนม แล้วก้มลงกราบ เน่เน่ เอา มันก็ไม่เห็นหน้าหนูแล้ว บ่เห็นหน้าหรอก บ่เห็นเด้ บ่เห็นหน้าหนูเด้ นะ ไปนอนมันยังเห็น บ่เห็นเลย บ่เห็นแล้ว เห็น จ๋า มื้อคืนนี้ได้กินนมบ่ ก็ไม่กินนม บ่ได้กิน แม่แปรงฟันให้ ปะ เฮาไปแปรงฟันเนาะ ตอนเช้า ไปแปรงฟัน จ๊ะเอ๋ จ๊ะเอ๋กันดีกว่านะลูกเนาะ นี่นี่ จ๋า หนู แม่จะสอนนะ แม่จะบอกหนูนะ โอเคไหม โอเค หนูต้องนอนเป็นเวลา รู้ไหมคะ รู้ค่ะ รู้ค่ะ เดี๋ยว อย่าเพิ่ง รู้ค่ะ หนูต้องนอนเป็นเวลา หนูอย่าเล่นมาก รู้ไหมคะ ไม่รู้ค่ะ เอ้า ไม่รู้ค่ะ บ่รู้ค่ะจังไหน ฮะ บ่รู้ค่ะจังไหน ไปแล้ว โอ้ เอาขนมปังมาจากไหนนี่ กินแล้วไปแปรงฟันเด้อ แปรงฟันก่อนดีกว่ามั้ง ออกมา ออกมาค่ะ ออกมาค่ะ ดึง เอาไหม เอาค่ะ ขอบคุณค่ะแม่จ๋าก่อน โอ้ย อากาศคือฝนสิตกนี่ ฝนมันไม่ตกเป็นยังไง หนูต้องแปรงฟันนะคะ กินแล้วโอเคไหม ทำไมมันหนาวบ่ บ่หนาว ฮ้อนเบิดคืน ก็เย็นอยู่เด้ ฝนสิตกมั้ง ฝนสิตกใส่ต้นม่วง เอาไป อันนี้มันออกก่อน นั่นเห็นบ่ ข้างกระต่ายสั่นแล้วน่ะ เฮ็ดเอง นี่ค่ะ ใส่นิดเดียวพอนะคะ ขอบคุณค่ะ พูดด้วย ขอบคุณค่ะ โอ้ย พอค่ะ อันนี้เอาไปให้ปลานะคะ เอ้า คือวาง หนู เอาจานมาใส่เพิ่นเนี่ยนะ เอาจานเพิ่น กินดิล่ะ กิน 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 กินเรื่อยๆ แม่เฮ็ดแนวกินให้กิน เบิ่ง เฮ็ดหยัง กรอกๆ มันได้เอาใบกะเพรามาเด็ดอยู่ สับตอนใหญ่ๆ เลยนะแม่ จ้ะ เฮ็ดเครื่องโตก็พอ อู้ เฮ็ดเครื่องโตไปกินบ่เบิด โตมัน เพราะว่ามันโตใหญ่ เดี๋ยวแม่ว่าสิเฮ็ด เฮ็ดเล็ก เฮ็ดกรอกลอกไก่ หรือสิเฮ็ดไก่ใต้น้ำบ่ เฮ็ดกรอกลอกก็ได้ จั่งเร็ว หรือสิแกงใส่บักฟักซดน้ำบ่ มื้อนั้นก็แซ่บเด้แม่ เอาวะ จะตำใส่หยังเนี่ย ตำใส่เครื่องนี่แหละ หอม พริกแห้ง ตะไคร้วะ คันซั่นแกงใส่บักฟักนี่ เนาะ เพราะว่ามันก็เครื่อง เออ เครื่องเดียวกันแหม แซ่บอยู่เด้มื้อน่ะ แกงใส่บักฟัก บักฟักเหลือเคิ่งหน่วยพี่น้อง มีผักอีตู่บ่ มีแต่ใบกะเพรา เออ ใส่ใบกะเพราก็ได้ หอมนี่ นี่ บักฟัก ฟักขาว ฟักเขาเหลือเคิ่งหน่วยนี่ แกงแซ่บเด้ โอ้ย มื้อนั้นแท้ แท้ว่าแกงใส่หมูหรือแกงใส่หยัง แม่กวาดบ้านก่อน แม่กวาดบ้านก่อน เบิ่ง เบิ่งไก่ ไก่บ้าน นี่ มันโตใหญ่แหม สิเฮ็ดหมดเทื่อเดียวมันก็เสียดาย เอาไว้เฮ็ดเมนูอื่นได้อีก กิน โอ้ย ซักบ่ได้หรอก มื้อนี้ก็บ่ได้ตากเนื้อให้เขาเจ้าหรอกมื้อนี้ ฝนมันก็ยังสิตกนะพี่น้อง อากาศมันครึ้ม ตอนแรกว่าสิเฮ็ดไส้กรอก มื้อนี้อัน ตาหน่อยไปหาหมอ ตาหน่อยไปหาหมอ เพลืมว่าตาหน่อยไปหาหมอ แต่ว่าพวกเนื้อหมู อีหยังมื้อวานนี่เพส่งเบิดแล้ว แต่ว่าเหลืออีกรอบใหม่ เหลืออีกรอบใหม่เนาะจ้ะ กะมื้อนี้ให้ตาหน่อยไปหาหมอก่อน มื้ออื่นเพจั่งสิส่งเนาะจ้ะพี่น้องจ๋า ยัดไส้กรอก จ้า ยัดไส้กรอก วุ้นเส้น ไส้กรอก ผู้ใดอยากได้สั่งเข้ามาได้เด้อจ้า ส้มไข่ปลา ส้มปลาตอง เดี๋ยวเตา เอาเตาไปใส่ เตาแม่เก็บมา เอ้า ฝนมันลิ้นมื้อเช้า ติ ส้มปลาตอง ส้มเอ้ย คุณอีป้ามาแล้ว เอิ้นอีป้าเด้อ ป้า ส้มปลาตอง ส้มปลาตองห่อละ 10 บาท จ้า เดี๋ยวเอามาให้เบิ่ง จ้า เนาะ เดี๋ยวเอามากินให้เบิ่ง ป้า เปิดอะ อีป้า อร่อยไหมคะ แซ่บบ่ ขนาดแซ่บบ่ แซ่บ แซ่บ แซ่บเยี่ยมกันน่ะ เยี่ยม หัวใจพร้อม เอ้ยพิมพ์ไปโรงเรียนบ่ ไป คือฝนนี่ตกเลยอะ เออ ไปป่า เอ้ยพิมพ์ไปโรงเรียนอยู่บ่ พิมพ์ไปเรียน มื้ออื่นพิมพ์ก็หยุด ไปมื้อเดียว มื้ออื่นพิมพ์ก็หยุด ไห้ว่าซั่นมื้อคืน มากินเร็วๆ มากินเร็วๆ สิได้แปรงฟันเร็วๆ ลูกเร็ว ลูกไปกินไป เร็ว แปรงฟันออกเด้อ แปรงฟัน ไป เนี่ย กินเร็วๆ เดี๋ยวแม่แปรงฟันให้ แม่จ๋าเฮ็ดอันหนึ่งเขาเฮ็ดเนี่ย แม่กินไว้ เยี่ยมเลยค่ะ หนูคนเก่ง หนูกินค่ะ กินเยอะๆ เลย ค่ะ ค่ะ มักกินขนมปังอันนี้ ค่ะ 10 บาทค่ะ อันนี้มันไม่ใช่ 10 บาทค่ะ มักกินขนมอันเนี้ยพี่น้อง ขนมปัง ลางเทื่อก็ใส่ ซื้อมาห่อหน่อยเนี่ย ห่อใหญ่เพิ่นกินบ่ทัน กินบ่ทัน เดี๋ยวหมดอายุก่อน เพิ่นกินมื้อละแผ่น ยามมื้อเช้าก็ตื่นขึ้นมากิน หรือยามเพิ่นคิดอยาก ยามเพิ่นคิดอยาก เพิ่นก็คิดว่าแม่กินแน่ อย่าใส่หลายมันหวานลูก บ่ได้ใส่ มัน นี่แม่ซื้อแบบอันนี้ โอ้ย เจ็บแขนเด้บัดนี้ แม่ซื้อแบบ แต่ว่า แบบนม แต่ว่าขอบมันแกะออกไหม เอาแม่เอาไว้ แม่เอาไว้ มันแข็ง แม่ จ้า กิน อีหล่ากินเลยลูก เดี๋ยวแม่แปรงฟันให้กิน โอ้ย โอ้ย ตาย ใช้แขวเกิดแล้วบ่ ว้าย แขวงามอยู่ตัวนี้ แม่ แขว ใครแปรงฟันให้ แม่จ๋า แม่จ๋า ให้แปรงเองบ่ไหวพี่น้อง แม่จ๋าแปรงให้ โอเคเนาะ ไปพ่อจ๋า บัดนี้หมอ ไปไส หมอแนะนำให้แม่แปรงให้ บอกวิธีแปรง ต้องแปรงเช้าแปรงแลง กอดค่ะ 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 เลือกกอดค่ะ กอดค่ะ ชื่นใจไหม ทางนี้ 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 ทางหน้าผาก หน้าผาก รักไหม รัก เอาหยัง เอ้ย มาแม่เฮ็ดผมให้ใหม่ มาผู้ใดมัดผมให้ตั้งเมื่อวานเนี่ย ค่ะ พี่น้อง ก็บรรยากาศตอนเช้าๆ ครับผม เดี๋ยวแพรว่าสิแกงไก่ใส่ฟัก แซ่บๆ ซดน้ำฮ้อนๆ บ่ได้กินโดนแล้วแกงไก่ใส่ฟักนี่ ไป ขออนุญาตขอตัวไปก่อนครับ สวัสดีครับ อร่อยไหม